이미 지금 매진 찍고 시작한 런칭 방송 시작 5분 만에 품절돼서 많은 사람을 울렸던 그 매트리스 커버가 돌아왔다. 아직도 무거운 매트리스를 들고 커버를 교체하는 사람이 있을까? 많은 분들이 기다리던 프리오더가 드디어 시작한다. 진짜 힘든 걸 싫어하는 사람이 직접 만들었다. 밀릴 걱정도 없고 보기 싫은 밴드도 없다. 모자처럼 쏙 씌우는 커버라 매트리스를 들 필요가 없다. 세탁할 때도 허리 구부릴 필요 없이 손가락으로 쏙쏙 벗겨 세탁기에 넣으면 끝이다. 백수 고밀도면에 모카솜 충전재까지 써서 촉감도 좋고 아이와 함께 쓰기 너무 좋다. 이번엔 선착순 특별 할인도 준비했다. 지난번처럼 놓치고 후회하는 사람이 없어야 할 텐데 알림 신청을 꼭 해줬으면 좋겠다.